Koktisalo Agartala Pradesh BJP habanogo joining khlairijakha. Tipra Motha IPFT bodol yakarwi BJP ni bana romphaibaikha kwbangma borok. Kwtal phainairokno lamsokha BJP haste General Secretary Bipin Debbarma, BJP office tangphang Mihir Sarkar, media in-charge Sunit Sarkar. Koktisalo koktwma thumnaini bwskango Pradesh BJP General Secretary Bipin Debbarma sakha, Majlispur Youth Tipra Federation Organizing Secretary Bapi Rupinini twiphang bai khorok sara siklarok BJP ni bana romphaibaikha. Simna constituency ni IPFT bwrwi cell ni yakchu kasku Monimala Debbarmani twiphang bai nukhung khungtham chisani khorok sara 22 voter BJP ni bana romkha. Jotowi khung 72 ni khorok 246 voter Tipra Motha IPFT yakarwi BJP ni bana romkha. Tei borokno lamsokha BJP haste General Secretary Bipin Debbarma. Bharat माता की! भारत माता की! Modi Manik Saha jini upore chini biswas tongo. Tongo, tongo. Modi Manik Saha jini upore chini. Tini chini o media friends rokno jotono tini o tini December 28 tarik. Tini oro kisa kok sana nangma hwnkhe haino. Tini ang oro kok sanani hinwi kisa phaimani hwnkhe, uddesho hwnkhe, ani bumung hwnkhe Monimala Debbarma, ang 1 nong Simnani, ang khaito party khaima hwnkhe IPFT party, Central Committee ni IWFT Vice President. Ang tini oro yapri barmani karon hwnkhe, mane BJP bai IPFT to agino jut sorkar. Hwnkhe chwng 2018 ni simi khlai khalaikha, hwnkhe ang hai join khaima khaito ang 2015 ni simi ang IPFT khalaikha. Hwnkhe ang tangwi hwnkhe tini kuno na ang kebono sejawi kok sanani phaiya oro. Jotono kaham no party rok hamya wngya, hwnkhe ang haiphano Bharatiya Janata Party no ang hamjagwi tini ang oro yapri barkha haisi. Tamni himale ang unnoti khaima rok nugo, develop khaima rok nugo, jaga jaga itu chini media friends rokni twino kwbangma jaga rok pisarwi samung khai tongma nugo, haiphano ang ani elaka rokno ang unnoyon khaina bagwi kaham khai thangnani bagwi ang aboni bagwi tini o BJP party o jogdan khlaikha. Ani logi tongo ang. Ani logi tongo 31 family, 122 voter. Teibo phainai kwbangma ang tamni hwnmale tini aswk hotat koriya phainani bo aswk ekbarwi bo phaimaya, tamni hwnkhe kwbangma no phainai hwnwi kok rijak tongo. Next o teibo chini sara Simna o kwbangma khe BJP party o phaiya hwnwi ang asa khlai. Jotono no hambai media no. Sobaike namaskar. আগাম ইংরেজি নববর্ষের অনেক অনেক শুভেচ্ছা, অভিনন্দন এবং আপনাদের মাধ্যমে পুরো ত্রিপুরাবাসীকে এই ইংরেজি নববর্ষের আগাম শুভেচ্ছা এবং আমার প্রণাম জানাই। আজকে বিশেষ করে আমাদের ভারতীয় জনতা পার্টি ত্রিপুরা প্রদেশের উদ্যোগে যে যোগদান পর্ব, এই যোগদান পর্বের মধ্যে উপস্থিত আমাদের প্রদেশের অফিস সম্পাদক আমাদের মাননীয় মিহির দা এবং উপস্থিত প্রদেশের media in charge আমাদের সুনীত দা, উপস্থিত সদর গ্রামীণ জেলার মাননীয় জেলা সভাপতি গৌরাঙ্গ দা এবং আজকে যে বিশেষ করে যে যোগদান পর্ব, মূলত আমাদের যশস্বী প্রধানমন্ত্রী নরেন্দ্র মোদীজি এবং আমাদের রাজ্যের জনপ্রিয় মুখ্যমন্ত্রী আদরণীয় প্রফেসর ডক্টর মানিক সাহাজি যে উন্নয়নের ধারাকে দেখে এবং যে সরকার জনকল্যাণমুখী সরকার, এই সরকার যেভাবে জাতি জনজাতির সকল অংশের যে উন্নয়নের ধারা আমরা আগামী দিনে যাতে আরো বেশি ডেভেলপমেন্ট করতে পারে, তার জন্য মূলত আজকে আমাদের দলে সামিল হচ্ছেন বিশেষ করে তিপ্রা মথা এবং আইপিএফটির যারা সেন্ট্রাল বা রাজ্য ভিত্তিক নেতৃত্ব দিচ্ছেন, তাদেরই মধ্যে একজন আমাদের বাপি রূপিণী, যিনি তিপ্রা মথার যুব সংগঠনের রাজ্যের অর্গানাইজিং সেক্রেটারি। তার নেতৃত্বে প্রায় 100 যুবক তার নেতৃত্বে আজকে আমাদের দলে সামিল হচ্ছেন এবং তার মধ্যে বিশেষ করে ওনার কেন্দ্র মণ্ডল মজলিশপুর এবং মূলত মান্ডাই ব্লকের আন্ডারে, এবং তারপরে সিমনা মণ্ডলের আইপিএফটির যে উইমেন সেল মণিমালা দেববর্মা, যিনি central vice president, ওনার নেতৃত্বেও প্রায় 31 পরিবারের 122 ভোটার আজকে আমাদের দলে সামিল হচ্ছেন। এবং তিপ্রা মথার আরেকজন নেত্রী মল্লিকা দেববর্মা, বিসি মেম্বার, ওনার নেতৃত্বে নয় পরিবারের প্রায় 24 ভোটার এবং রিকি সিং, যিনি ইউথ ত্রিপুরা ফেডারেশনের, উনি একজন রাজ্য কমিটির মেম্বার। তো আমি ওনাদেরকে স্বাগত জানাই এবং আমাদের পক্ষ থেকে, ত্রিপুরা প্রদেশের পক্ষ থেকে তাদেরকে আমাদের দলে স্বাগত জানাই। তো আমি একে একে যাদের নাম নিচ্ছি, তারা একে একে আসবো। আমাদের বাপ্পি রূপিণী, যিনি তিপ্রা মথা আমাদের এখানে এই যে যোগদান করবে এসেছেন, যে বাপ্পি রূপিণী তিপ্রা মথার যুব সংগঠনের যিনি রাজ্য কমিটির অর্গানাইজিং সেক্রেটারি, ওনার বক্তব্য আপনারা ককবরকের মাধ্যমে হয়তো শুনতে পেরেছেন। ওনার টোটালি বক্তব্য হচ্ছে, উনি 2021 থেকে দীর্ঘদিন ধরে এই যে মহারাজা প্রদ্যোতের সঙ্গ দিয়ে জাতিকে কিভাবে উন্নয়ন করা যায়, তার জন্য উনি দীর্ঘদিন ধরে কাজ করে আসছেন। এবং এই যে দিল্লি পেদল যাত্রা, আপনারা সবাই দেখেছেন, বিভিন্ন আমরাও দেখছি সোশ্যাল মিডিয়ার মাধ্যমে। তো ওই জায়গার মধ্যে উনিও একজন সৈনিক, আগরতলা থেকে যিনি দিল্লি অবধি পায়ে হেঁটে এই যে দিল্লি পেদল যাত্রা, এই অনুষ্ঠানকে উনি অংশগ্রহণ করেছেন দিল্লিতে। কিন্তু ওনার মধ্যে যে বক্তব্যগুলো ওখানে উঠে এসছে, অনেকটা বিষয় যে মুখে একরকম কিন্তু ভিতরে একরকম, উপরেই শুধু thansa, ভিতরে কিচ্ছু নাই। ভিতরে নিজেরার মধ্যে ঝগড়া, নিজেরার মধ্যে মানে আলাদা গ্রুপ করে, যে মহারাজার সামনে সবাই গিয়া সুন্দর, সব ঠিক আছে, কিন্তু নিচে গ্রাউন্ড লেভেলে নিজেরার মধ্যে লড়াই। এবং 5 বছরে, এই 5 বছরে এডিসির মধ্যে তেমন কোনো ডেভেলপমেন্ট হয়নি এবং সে ওইটাকে দেখেই মানে হতাশা হয়ে উনি দেখছেন যে ভারতীয় জনতা পার্টির যে সরকার, মোদি মানিক সাহার নেতৃত্বে যে সরকার, এই সরকারে একমাত্র যে জনজাতিদের জন্য কাজ করছেন এবং বিনা আন্দোলনে, বিনা দাবিতে এডিসি এলাকা ডেভেলপমেন্ট হচ্ছেন রাজ্য সরকারের মাধ্যমে। তো সেটাকে সে মনে করেন যে এই ভারতীয় জনতা পার্টির মধ্যেই বা মাধ্যমে যে জনজাতিদের বা উনিও যে একজন জাতির জন্য কাজ করার যে ইচ্ছা উনি প্রকাশ করেছেন যে এই পার্টির মাধ্যমেই হয়তো বা আগামী দিনে ডেভেলপমেন্ট সম্ভব, নতুবা এই যারা জাতির নামে, নিজের সমাজের নামে যারা রাজনীতি বা পলিটিক্স গঠন করে, সেটা শুধু খাওয়ার নামে, শুধু দুর্নীতি করার জন্য এই পার্টি, কাজের কাজ কিচ্ছুই না, উন্নয়নের জন্য কিচ্ছুই না। তাই সেটাকে বিশ্বাস করেই আজকে ভারতীয় জনতা পার্টিতে উনি জয়েন করেছেন। ওনার বক্তব্য সেটা। ধন্যবাদ। বাপি রূপিণী তিপ্রা মথার যুব সংগঠনের যিনি রাজ্য কমিটির অর্গানাইজিং সেক্রেটারি, ওনার বক্তব্য আপনারা ককবরকের মাধ্যমে হয়তো শুনতে পেরেছেন। ওনার টোটালি বক্তব্য হচ্ছে, উনি 2021 থেকে দীর্ঘদিন ধরে এই যে মহারাজা প্রদ্যোতের সঙ্গ দিয়ে জাতিকে কিভাবে উন্নয়ন করা যায়, তার জন্য উনি দীর্ঘদিন ধরে কাজ করে আসছেন। এবং এই যে দিল্লি পেদল যাত্রা, আপনারা সবাই দেখেছেন, বিভিন্ন আমরাও দেখছি সোশ্যাল মিডিয়ার মাধ্যমে। তো ওই জায়গার মধ্যে উনিও একজন সৈনিক, আগরতলা থেকে যিনি দিল্লি অবধি পায়ে হেঁটে এই যে দিল্লি পেদল যাত্রা, এই অনুষ্ঠানকে উনি অংশগ্রহণ করেছেন দিল্লিতে। কিন্তু ওনার মধ্যে যে বক্তব্যগুলো ওখানে উঠে এসছে, অনেকটা বিষয় যে মুখে একরকম কিন্তু ভিতরে একরকম, উপরেই শুধু thansa, ভিতরে কিচ্ছু নাই। ভিতরে নিজেরার মধ্যে ঝগড়া, নিজেরার মধ্যে মানে আলাদা গ্রুপ করে, যে মহারাজার সামনে সবাই গিয়া সুন্দর, সব ঠিক আছে, কিন্তু নিচের গ্রাউন্ড লেভেলে নিজেরার মধ্যে লড়াই। এবং 5 বছরে, এই 5 বছরে এডিসির মধ্যে তেমন কোনো ডেভেলপমেন্ট হয়নি এবং সে ওইটাকে দেখেই মানে হতাশা হয়ে উনি দেখছেন যে ভারতীয় জনতা পার্টির যে সরকার, মোদি মানিক সাহার নেতৃত্বে যে সরকার, এই সরকারে একমাত্র যে জনজাতিদের জন্য কাজ করছেন এবং বিনা আন্দোলনে, বিনা দাবিতে এডিসি এলাকা ডেভেলপমেন্ট হচ্ছেন রাজ্য সরকারের মাধ্যমে। তো সেটাকে সে মনে করেন যে এই ভারতীয় জনতা পার্টির মধ্যেই বা মাধ্যমে যে জনজাতিদের বা উনিও যে একজন জাতির জন্য কাজ করার যে ইচ্ছা উনি প্রকাশ করেছেন যে এই পার্টির মাধ্যমেই হয়তো বা আগামী দিনে ডেভেলপমেন্ট সম্ভব, নতুবা এই যারা জাতির নামে, নিজের সমাজের নামে যারা রাজনীতি বা পলিটিক্স গঠন করে, সেটা শুধু খাওয়ার নামে, শুধু দুর্নীতি করার জন্য এই পার্টি, কাজের কাজ কিচ্ছুই না, উন্নয়নের জন্য কিছুই না। তাই সেটাকে বিশ্বাস করেই আজকে ভারতীয় জনতা পার্টিতে উনি জয়েন করেছেন। ওনার বক্তব্য সেটা। ঠিক আছে। ধন্যবাদ। Rignai, naithok naithok rignai. Rignai hamjaknairokni bagwi naithok tei quality kaham rignai. Tabuk hatio belai rang kwlai baino manthogwi tongo. Manthogo yak bai takjak rignai chamwthwi risa kanborok. Manthogo kwtal jorani machine bai takjak naithok naithok bumulni palini rignai. Tiprasa hukumu mukumu mari, rangtang, surang, chondrahar, wakhum, toya, kharu joto manthogo. Haikhe lerwi ta tongsidi, tabukno kwrwngdi. Kan rwbai tei kan borok phalnok bai. Oro wholesale tei khusra rignai risabo phaljago manthogo. Jerok rignai baniya khlainai borok o phalnoknino rignai risa wholesale o twlangwi baniya bo khlai mannai. Haikhe lerwi ta tongsidi, kwrwngdi. Nikuma, Agartala, North Banmalipur, near Young's Corner Club, West Tripura. Mobile number 9862821223, tei kisa kokduk number 8787831552 oblique 8258919171 oblique 8119938548.